처음 겪는 낯선 곳에 놀라서. 동그라미만 보면 자꾸 재채기가 나요. 아카시아 냄새 맡으면 멈추는데. 요즘 애들이 이상해. 관우랑 규리도 그렇고. 네가 관우랑 나랑 연결 좀 해줘. 너 관우랑 유치원 때부터 친구잖아. 이번에 내가 달리기 대표로 뽑히면 그건 다 너 때문이야? 너도 그렇고. 여기서 기다릴 테니까 장도연 준비! 시작! 완전 나가줬어. 관우님과 함께. 니들 도훈이 왕따 시켰잖아. 이게 뭐야? 일명 배트뱅 저지. 안녕 육상부. 지구는 동그라니까. 너 좋아할 거야. 그때까지. 동그라미 바이러스.